పిల్లల్ని విక్రయిస్తూ కోట్లు పోగేసుకున్న డాక్టర్ పచ్చిపాల నమ్రత లీలలు అన్ని ఇన్ని కావు. ఇక్కడ జిల్లా పరిషత్ కార్యాలయం సమీపంలోని సృష్టి ఫెర్టిలిటీ రీసెర్చ్ సెంటర్ కేంద్రంగా సంతానం లేని వారి వివరాలు సేకరించి ఏజెంట్ల ద్వారా పిల్లల్ని విక్రయించే ముఠాను విశాఖ మహారాణిపేట పోలీసులు అదుపులోకి తీసుకున్నారు. దీంతో ఆమె గత చరిత్ర కూడా బయటపడింది. వివేహేతర సంబంధాలున్న వారిని ఎరవేసి తమ ఆసుపత్రిలో ఉచిత డెలివరీలు చేయించి పుట్టిన పిల్లలకు 150,000 రూపాయల చొప్పున ముట్టజెప్పి ఆపై పిల్లలు లేని వారికి ఆ పసికందుల్ని 10 లక్షల చొప్పున విక్రయిస్తున్న డాక్టర్ నమ్రతతో పాటు మరో 7 వ్యక్తుల వివరాలు నగర పోలీస్ కమిషనర్ ఆర్కే బయటపెట్టారు. Only 2 ASHA worker and 1 of the ASHA worker son-in-law. He is working like agent. These 3 have been identified, and the 2 doctors who are working in the Srishti hospital and 2 are receiver, and 1 other fellow is Chandra Mohan, who bought the child from Calcutta and handed over. He is also working the hospital as the agent only. So as of now we got that these 8 persons are accused in this. అయితే ఇంతకి ఈ వ్యవహారం ఎలా బయటపడింది? జిల్లాలోని వీమ్మాడుగులకు చెందిన ఓ మహిళ భర్త మృతి చెందాడు. ఆమె వేరొకరితో సహజీవనం చేస్తుండటంతో అక్కడి గత 6 ఆశా వర్కర్లు కోడి వెంకటలక్ష్మి, బొట్ట అన్నపూర్ణ, వారి బంధువు రామకృష్ణ ద్వారా డాక్టర్ నమ్రతను సంప్రదించారు. 3 కంటికి తెలియకుండా ఆ మహిళకు సృష్టిలో గత 9 డెలివరీ చేయించి బిడ్డను కోల్కతాకి చెందిన శివరాం దంపతులకు అమ్మేశారు. ఇందుకు డాక్టర్ వద్ద ఏజెంట్గా ఉన్న చంద్రమోహన్, వైద్యులు తిరుమల సహకరించారు. అయితే ఈ విషయాన్ని ఏజెన్సీలోని ఓ ఆరోగ్య కార్యకర్త గుర్తించి చైల్డ్ లైన్ సంస్థ ద్వారా మహారాణిపేట పోలీసులకు సమాచారం అందించారు. Regarding the child trafficking case has been reported in our MR Peta Police Station Limit. Actually, in the month of June, we received a complaint from CWC that there is a one hospital is called Universal Srishti Fertility and Research Center in Vizag is involved in child trafficking cases, on which on 24th June and 25th June, 2 cases have been registered. On the preliminary inquiry has been done by CWC. Then after registering case, we have taken up investigation. In this investigation, we found that in 24th case, there are 8 accused are involved in this case, where what happened, one lady belonged to Vizag rural. She was deserted by the husband, and she was having illicit relation with some neighbors and all. So she wanted to abort that boy, and she came in contact to one of the ASHA worker there. She told that I will arrange this pregnancy away from the village, and she brought her to Srishti Hospital. There she gave birth of a male child. After immediately birth child, that child was handed over to the other people native of Calcutta, West Bengal. And their modus operandi is that generally what they do, they select the poor people, destitute people who can't bring up the children, or they are not in a position to take away, or they want to sell the child. So that type of ladies they are targeting. So in that process, this lady was came in their touch, and this Srishti Hospital MD, she has engaged some of the ASHA worker. In this case, that ASHA worker who bought here, his son-in-law is also involved. He is like an agent who is identifying such type of children and informing them. And there is another ASHA worker who helped in this case.
and there is another doctor in absence of the A1, that is a Namrata doctor. There is another doctor who is taking care of the hospital, she is also involved. And another accused is Chandra Mohan Kari, who has brought, when this case has come out, that it has come to notice of the CWC or ICDS. దీంతో పోలీసులు మూడు బృందాలుగా డాక్టర్ నమ్రత వ్యవహారాలపై దృష్టి సారించగా ఆమెపై గతంలోని పలు కేసులున్నట్లు గుర్తించి మొత్తం 8 మందిని అరెస్టు చేశారు. మరైతే నమ్రత ఎలా దొరికేసింది? డాక్టర్ నమ్రత జెడ్పీ సమీపంలో సృష్టి టెస్ట్ ట్యూబ్ బేబీ సెంటర్ పేరిట ఆసుపత్రి తెరిచారు. భువనేశ్వర్, విజయవాడ, హైదరాబాద్, గుంటూరు, కోల్కతాలోని బ్రాంచ్లు తెరిచారు. అయితే గతంలోని ఆమెపై ఆరోపణలొచ్చి కేసు నమోదు కావడంతో ఆ సెంటర్ను 2010లో యూనివర్సల్ సృష్టి ఫెర్టిలిటీ రీసెర్చ్ సెంటర్ పేరిట మార్పు చేశారు. అయినా అదే వ్యాపారం, అదే దందా. పిల్లలు లేని వారికి సంతాన సాఫల్య కేంద్రం అంటూ పిల్లల్ని విక్రయిస్తూ కోట్లు గడించినట్టు పోలీసుల దర్యాప్తులు తేలింది. తాజాగా ఆమెపై పోలీసులు దృష్టి సారించడంతో ఆమె కర్ణాటకలోని దావన్గిరిలోని బంధువుల ఇంట్లో దాక్కున్నారు. పోలీసులు సెల్ ఫోన్ టవర్ లొకేషన్ ద్వారా ఆమెను గుర్తించి విశాఖ తీసుకొచ్చారు. అనంతరం కేజీహెచ్ లో వైద్య పరీక్షలు నిర్వహించి కోవిడ్ టెస్ట్ చేయించి టెలి కాన్ఫరెన్స్ లో మెజిస్ట్రేట్ ఆదేశాల మేరకు డాక్టర్ నమ్రతను రిమాండ్ కు తరలించారు. మరైతే ఆమెను పట్టుకునే విషయంలో పోలీసులు ముప్పు తిప్పలు పడ్డారు. ఆసుపత్రి వ్యవహారంపై మహారాణిపేట పోలీసులు దర్యాప్తు ప్రారంభించారని తెలిసేసరికి డాక్టర్ నమ్రత తొలుత విజయవాడ చెక్కేశారు. సెల్ టవర్ లొకేషన్ ద్వారా ఆమె ఆచూకని గుర్తించిన పోలీసులు ఓ బృందంగా ఏర్పడి విజయవాడ వెళ్లారు. అయితే ఆ మరుక్షణమే ఆమె హైదరాబాద్ వెళ్లిపోయారు. ఆ విషయం తెలుసుకున్న పోలీస్ బృందం భాగ్యనగరం వెళ్లారు. అక్కడ ఉండగా ఆమె కర్ణాటకలోని దావనగర్ కు అడ్రస్ మార్చేశారు. దీంతో దర్యాప్తు బృందం మళ్లీ కర్ణాటకకు వెళ్లారు. గతంలో ఆమె అక్కడే ఎంబీఏ చేశారు. ఆ పరిచయాలతో అక్కడి వారి ఇళ్లలో దాక్కున్న ఆమెను పోలీసుల సహాయంతో అదుపులోకి తీసుకుని విశాఖ పోలీసులు ట్రాన్సిట్ వారెంట్ పై నగరానికి తీసుకువచ్చారు. మరైతే దర్యాప్తులో ఏం తేలింది? సృష్టి ఆసుపత్రి ఎండి డాక్టర్ పచ్చిపాల నమ్రత వ్యవహారంలో కొత్త కొత్త కుట్ర కోణాలు బయటపడ్డాయి. తాను కేవలం యజమానురాలునేనని, హైదరాబాద్ విశాఖ ఆసుపత్రిని సిబ్బందిపైనే వదిలేశానని, తాను తరచూ వచ్చి చూసి వెళ్తుంటానని చెప్పుకుంటున్న ఆమె పోలీసులను సైతం ముప్పుతిప్పులు పెట్టింది. ఆసుపత్రిలో ఉచిత డెలివరీలు చేయించి మహిళలకు ఎంతో కొంత ఇప్పించేసి ఆ పసికందుల్ని సంతానం లేని వాళ్లకు విక్రయించేలా ఆమె చేసుకున్న నెట్వర్క్ చూసి పోలీస్ అధికారులే నివ్వెరపోతున్నారు. అయితే పేరుకే ఆయా, చేసేదంతా మాయా. సృష్టి ఆసుపత్రిలో ఒక ఆయా ఉంటారు. అయితే పేరుకే ఆమె ఆయా, చేసేదంతా మాయేనని పోలీసులు గుర్తించారు. తాచెట్ల పొలానికి చెందిన ఓ మహిళ డాక్టర్ నమ్రతకు నమ్మిన బంటుగా వ్యవహరిస్తూ పిల్లల విక్రయాల్లో కీలక పాత్ర పోషించింది. తరచూ హైదరాబాద్, గుంటూరు, బెంగళూరు, విజయవాడ విమానాల్లో తిరుగుతూ సంతానం లేని వారిని గుర్తించి పసికందులను విక్రయించడం ద్వారా గతంలోనూ ఆమెపై ఓ కేసు ఉన్నట్టు తెలుస్తుంది. ఆసుపత్రిలో ఆ ఎండీ లేని సమయంలో ఆయనే అన్ని పనులు చక్కబెట్టేదని, సిబ్బందికి కూడా ఆమె యజమానురాలులా గుర్తింపు ఉండేదని చెబుతున్నారు.
PO through one Anganwadi workers. So immediately that A1 what she tried, she contacted to the receiver of the child in Calcutta, brought the child back and handed over to the mother. On that inquiry was started that how it happened. Then we came to know that their modus operandi is like this. They select destitute people and do child trafficking. Then another modus operandi of this hospital, they have branches everywhere: Hyderabad, Vijayawada, Bhuneshwar, Calcutta. And they, on the same name, they have fertility centers, and they select especially tribal area and beggars or destitute type of ladies who are caring, and their children are being taken and are being sold. So as of now, as per their confession, they have confessed 6 cases, but we have to further verify the detail. And all 6 out of 8, 6 accused have been arrested. That A1 morning we have arrested from Karnataka. Name, sir? Fake certificate also, but certificate. Yeah. His name is Namrata, Dr. Namrata, P. Namrata. She was recovered from Travancore, Karnataka, and she has been taken on a judicial transit remand. And tomorrow we will produce here, and we will take on police remand for further investigation. That is a one. And another thing also, that they are creating a fake certificate. After delivering of child, immediately they are handing over the receiver parents of these children, and on their name they are sending a report to GVMC, so that the parent names will be on the receiver parents' name, not the original deliverer. That is one modus operandi they are following, so that later if some issue comes, so nobody can find fault that who is original parents to them. ఇదిలా ఉంటే 1988-92లో ఇక్కడ ఏఎంసీలోనే వైద్య పట్టా పుచ్చుకున్న డాక్టర్ నమ్రత వ్యవహారం బయటపడడంతో తోటి వైద్య వర్గాలే ఆశ్చర్యపోతున్నాయి. తనకేమీ తెలియదని, తనకు బీపీ షుగర్ ఉన్నాయని సిబ్బందే అంతా చేసి ఉంటారంటూ పోలీసుల వద్ద నమ్రత కన్నీటి పర్యంతమైనట్టు చెబుతున్నారు. ఆమెను కస్టడీలోకి తీసుకోవడం ద్వారా మరిన్ని మోసాలు బయటపడ్డాయి. That main A1 accused who has contacted and sold has been arrested morning 8:30 in Karnataka. Now after taking on remand, then further investigation. ఇదంతా ఇలా ఉంటే పిల్లల అక్రమ రవాణా విక్రయాల ఆరోపణలపై సృష్టి ఆసుపత్రి వ్యవహారాన్ని పోలీసులు జిల్లా కలెక్టర్, వైద్య ఆరోగ్య శాఖ జిల్లా అధికారికి నివేదించారు. ఆసుపత్రిని సీజ్ చేయించారు. విశాఖకు చెందిన డాక్టర్ నమ్రత హైదరాబాద్కు చెందిన వ్యక్తిని పెళ్లి చేసుకోవడంతో అక్కడ కూడా సెంటర్ తెరవగలిగారు. 2017లో అక్కడ కూడా ఆమెపై పోలీసులు కేసు నమోదు చేశారని చెబుతుండగా కండిషన్డ్ బెయిల్పై విశాఖలో ఉండినట్లు ఇప్పుడిప్పుడే తెలుసుకుంటున్నారు. అయితే గతంలో కూడా ఇదే వ్యవహారంలోనూ పద్మశ్రీ హాస్పిటల్ ఇదే తరహాలో వ్యవహరించింది. అయితే అధికారులు కొన్నింటికి పర్మిషన్ ఇవ్వడంతో ఈ వ్యవహారాలనేవి పేట్రేగిపోతున్నాయి. ఇందుకు నిరసనగా విశాఖలోని మహిళా సంఘాలంతా కూడా నిరసన కార్యక్రమం చేపట్టారు. చిన్నారుల అక్రమ రవాణా చేస్తున్న వారిని కఠినంగా శిక్షించాలని నినాదాలు చేశారు. ఈ ఘటనపై పూర్తి స్థాయిలో విచారణ జరిపించాలని మహిళా సంఘాల నేతలు డిమాండ్ చేస్తున్నారు. నా
అన్ని సంతాన సాఫల్య కేంద్రాలపైన ప్రభుత్వం తక్షణమే సమగ్ర దర్యాప్తు జరిపించాలని మహిళా సంఘాలుగా మేము డిమాండ్ చేస్తున్నాం. ఈ రోజు పిల్లల అంగడిగా విశాఖపట్నం మారింది. అంగడిలో పిల్లల్ని పెట్టి అమ్ముకుంటున్నారు. ఇది విశాఖలో పెద్ద ఎత్తున ఇంతకు ముందు నుంచి ఇది జరుగుతుందని మహిళా సంఘాలు 2010లో 2013లో అప్పుడు కూడా పద్మలో ఆమె సంబంధించిన కేసు విషయంలో కూడా మేము ఫిర్యాదు చేయడం జరిగింది. ఆనాడు సృష్టి హాస్పిటల్ గోడ మీద తూతు మంత్రంగా ఎంక్వైరీ జరిపి పక్కన పడేశారు. దాని ఫలితంగా ఈరోజు ఆనాడు విశాఖపట్నంలో మాత్రమే ఉన్న సృష్టి తర్వాత విజయవాడ, హైదరాబాద్, భువనేశ్వర్, కోల్కతా మొత్తం కూడా విస్తరించింది. అదేవిధంగా ఇక్కడ అక్రమంగా చీట్ చేసి పేద మహిళల యొక్క, దళితుల యొక్క, ఆదివాసుల యొక్క వెనకబడతనాన్ని, అవసరాలని ఆసరాగా చేసుకొని అక్రమంగా చీట్ చేసి సరోగసి చేసి పిల్లల్ని అమ్ముకుంటున్నారని పద్మశ్రీ హాస్పిటల్ మీద మేము ఫిర్యాదు చేసినా కూడా ఏమాత్రం పట్టించుకోకపోవటం వల్ల అది కూడా ఈరోజు 3 పువ్వులు 6 కాయలుగా ఈరోజు పిల్లల యొక్క ఉత్పత్తి మరి యొక్క అక్రమ రవాణా అంతా కూడా పెద్ద ఎత్తున చేస్తున్నారు. దీన్ని మేము తీవ్రంగా ఖండిస్తున్నాం. ప్రభుత్వం వెంటనే దీనిపైన సమగ్ర దర్యాప్తు జరిపించాలని డిమాండ్ చేస్తున్నాం. వీళ్ళంతా కూడా ఈరోజు అక్రమ రవాణా అంతా కూడా పిల్లలేని పేదలు, పిల్లలేని సంబంధించిన తల్లిదండ్రులు బిడ్డల పెంప కోసం మాత్రమే పిల్లల్ని తీసుకోబడటం లేదు, అక్రమ రవాణా జరగడం లేదు. ఈరోజు పెద్ద ఎత్తున ప్రభుత్వం యొక్క లెక్కల ప్రకారమే ఈ తీసుకెళ్తున్న పిల్లలందరూ కూడా అసాంఘిక కార్యక్రమాలకు మరియు అవయవాల యొక్క రవాణా కూడా ఉపయోగిస్తున్నారనేది చాలా స్పష్టము, పచ్చి వాస్తవము, నిజము. కాబట్టి ఇట్లాంటి ఇంత దుర్మార్గంగా తల్లిదండ్రులు లేని పిల్లల్ని, ఏ సంరక్షణ లేని పిల్లల్ని ఈరోజు సమాజంలో కనుక విడుదల చేస్తే ఆ పిల్లలు రేపు పెరిగి ఎటువంటి పరిస్థితి అనేది సమాజంలో వస్తుంది? వీటన్నిటికి బాధ్యత ఎవరు? ప్రభుత్వం ఈరోజు వైద్యాధికారుల యొక్క పర్యవేక్షణ లోపమే ఇలాంటి దుర్మార్గం జరగడానికి కారణము. కాబట్టి వైద్యాధికారులు వెంటనే స్పందించకపోవటం ఏ జరగడం వల్లే ఇలాంటి యొక్క పిల్లల యొక్క మార్కెట్ బేబీ మార్కెట్ విస్తరిస్తుంది. దీనికి బాధ్యత ప్రధానంగా ప్రభుత్వం. ఎందుకంటే వైద్యాధికారులు ఇంతకుముందు అనేక ఫిర్యాదులు ఇచ్చిన బుట్టదాకా చేశారు. మేము 10ల సంఖ్యలో మా ఫిర్యాదులు వాళ్ళ దగ్గర ఉన్నాయి. ఇట్లా బేబీ మార్కెట్ జరుగుతోంది, పిల్లల అమ్మకాలు జరుగుతున్నాయి, మీరు ఆపాలి అని చెప్పి వైద్యాధికారుల దగ్గరికి ఇచ్చినా పట్టించుకోవడం లేదు. వాళ్ళ యొక్క పరివేక్షణ లోపం వల్లే ఇలాంటివి జరుగుతున్నాయి. కాబట్టి వెంటనే అలాంటి అధికారుల మీద కఠినంగా శిక్షించాలని వీరిన వాళ్ళు కూడా మేము చెప్తున్నాం. కాబట్టి వెంటనే మన అసంతాన మన విశాఖలో ఉన్న అదేవిధంగా అన్ని ప్రాంతాల్లో సంతాన సాఫల్య కేంద్రాల పేరు మీద జరుగుతున్న పిల్లల ఉత్పత్తి అక్రమ రవాణా మీద సమగ్ర దర్యాప్తు చేసి దోషులను కఠినంగా శిక్షించి పిల్లల యొక్క అక్రమ రవాణాని ఆపాలని చెప్పేసి మేము మహిళా సంఘాలకు డిమాండ్ చేస్తున్నాం.